హాయ్ ఫ్రెండ్స్, భూపతి బొలెరో ట్రక్ వాళ్ళకి నమస్తే. ఇది నా బొలెరో వెహికల్. ఇది నేను 2027 నెలలో కొన్నాను. అప్పుడు నేను కొన్నప్పుడు 7,13,000 వాల్యూ ఉంది. ఫైనాన్స్ 9,00,000 వరకు అయ్యింది. నేను కొన్న 2 ఇయర్స్లో ఎటువంటి ప్రాబ్లం లేదు, బాగా బండి నడిచేది. ఇప్పుడు కూడా బాగా రన్ అవుతుంది. బండి అంతా కొత్తగానే ఉంది, 2 ఇయర్స్ అవుతుంది. వెనకాల బాడీ మాత్రం మా ఫ్రెండ్ కట్టాడు, వైజాగ్లో ఉంటాడు. అప్పుడు 40,000 ఇచ్చాను. వెనకాల 2 టైర్లు మాత్రం మార్చాను, బ్యాక్ 2 టైర్లు మాత్రమే. ఫ్రంట్ టైర్లు ఇంకా అలాగనే వాడుతున్నాను. ఇప్పటికే బాగానే ఉంది. కట్ట ప్లేట్లు కూడా మార్చలే, అలాగే తిరుగుతున్నాను. ఎందుకంటే బండి బాగానే ఉంది. నేను వేసేది 1.5 టన్ను కన్నా ఎక్కువైనా. మ్యాక్సిమం వేస్తే 2 టన్నులన్నర వేస్తాను, అంతకన్నా ఎక్కువైనా పర్వాలేదు, బాగానే తిరుగుతుంది. అలా ఉన్నా సరే పికప్ అది చాలా బాగుంటుంది బండి. నెక్స్ట్ ఏంటంటే కట్టపెట్టలు బాగానే ఉన్నాయి, కానీ BS6 అందరూ వేస్ట్ అంటారు తప్ప, కానీ తోలుడి కదా తెలుస్తుంది. నేను కొడుతున్నాను, బాగానే ఉంది. BS6 చాలా బాగుంది వెహికల్. ఎవరైనా తీసుకోవాలనుకుంటే తీసుకోండి, చాలా బాగుంది. బాగానే మెయింటెనెన్స్గా ఉంది. తక్కువలోని బడ్జెట్లో మంచి బండి ఇదే. మీరు 1.7కి వెళ్ళినా బొలెరో బాగానే ఉంటుంది, పికప్ అయినా బాగానే ఉంటుంది. బొలెరోని మించిన బండి అయితే లేదు. రోడ్లో మాత్రం వేసలేను. ఘాటీలో అయితే ఇంకా మరి చూడవసరం లేదు. బండి వాల్యూ బండిదే. మీ ఇష్టం, 2 టన్నులన్నర వేసి మీరు ఎక్కమన్నా అలాగే పరిగెడుతుంది బండి. పికప్లో తిరగలేదు బండి అయితే మాత్రం. చాలా అంటే చాలా బాగుంది. 2 టన్నులన్నర వరకు వేయచ్చు. కట్టలు ఉంటే మాత్రం 3 టన్నులన్నర వేయచ్చు. కట్టలు లేవు కాబట్టి నేను 1.5 2 టన్స్ వరకు వేస్తున్నాను. ప్రజెంట్ అయితే మార్కెట్లోనే బాగానే ఉంది. బండి తీసుకున్న కాడి నుంచి ఎటువంటి ప్రాబ్లం లేదు, బాగానే రన్ అవుతుంది. నెక్స్ట్ ఏంటంటే నేనైతే వెహికల్ అయితే 55,000 కిలోమీటర్లు తిరిగాను, ఇంకంతకన్నా ఎక్కువ తిరగలేదు. ఇంకా అలాగలా రన్ అవుతుంది బండి అయితే మాత్రం. అంతేకాకుండా మీరు ఎప్పుడైనా లోడ్ వెహికల్ ఏం కొనాలనుకుంటే బొలెరో మీకు వెళ్ళండి, పర్వాలేదు. అది బాగానే యూజ్ అవుతుంది బండి. మ్యాక్సిమం 2 టన్నులన్నర 3 టన్నుల వరకు వేసుకోవచ్చు లోడ్. కట్టపెట్టలు వేయించుకుంటే 2 టన్నులన్నర 3 టన్నుల వరకు వేయచ్చు. చాలా అంటే చాలా బాగుంటుంది. అంత పెద్ద ఘాటి అయినా సరే, ఎంత లోడ్ అయినా సరే అంత బాగా ఎక్కుతుంది. నేను యూజ్ చేశాను కాబట్టి చెప్తున్నాను. చాలా బాగుంది వెహికల్ అయితే. మీరు కొనుక్కోండి, హ్యాపీగా తిరగండి, హ్యాపీ జర్నీ. ఒకవేళ మీరు ఏదైనా హెవీ లోడ్ వెహికల్ తక్కువలో కాస్ట్లోనే బాగుంది అనుకుంటే మాత్రం బొలెరో చాలా బాగుంది. మ్యాక్సీ ట్రక్ ప్లస్ నేను తీసుకుంటే 1.7 బాగానే ఉంటుంది, 1.5 పికప్ బాగానే ఉంటుంది. కానీ లో బడ్జెట్లో తక్కువ లేవాలంటే మ్యాక్సీ ట్రక్ బాగానే ఉంది. థ్యాంక్స్ ఫ్రెండ్స్. మరిన్ని వీడియో కోసం నా ఛానల్ సబ్స్క్రైబ్ చేయండి.